제1장 마음가짐. 즐거운 기분으로 살아가라. 세찬 바람과 성난 빗줄기에는 새들도 근심하고 개인 날씨와 맑은 바람에는 풀과 나무도 싱그러우니 하늘과 땅에는 하루도 따스하고 화창함이 없어서는 안 되고 사람의 마음에는 하루도 즐거워하는 기분이 없어서는 안 된다. 즐거운 마음을 길러라. 행복은 억지로 구할 수가 없는 것이니 스스로 즐거운 마음을 길러서 행복을 부르는 바탕으로 삼아야 한다. 불행은 마음대로 피할 수가 없는 것이니 남을 해치려는 마음을 없이 하여 불행을 멀리하는 방법으로 삼아야 한다. 마음을 밝게 해라. 마음의 바탕이 밝으면 어두운 방에서도 푸른 하늘이 있고 생각이 어두우면 환한 햇빛 속에서도 도깨비를 보게 된다. 마음을 따뜻하게 해라. 하늘과 땅의 기운이 따뜻하면 만물은 자라나고 차가우면 시들어 죽는다. 그러므로 성질이 지나치게 맑고 차가운 사람은 받아서 누릴 복도 박하다. 오직 확이 있고 마음이 따뜻한 사람이라야 받아서 누릴 수 있는 복 또한 두텁고 오래간다. 마음을 활짝 열어라. 살아있을 때의 마음은 활짝 열어 너그럽게 하여 사람들로 하여금 불평하지 않도록 하라. 죽은 후의 혜택은 오래도록 흐르게 하여 사람들로 하여금 부족한 느낌이 없게 하라. 마음을 너그럽게 해라. 내 마음을 살펴 항상 원만하게 한다면 세상은 한 점 결함이 없는 세계가 될 것이며 내 마음을 열어놓아 항상 너그럽게 한다면 세상 사람들의 험악한 마음이 저절로 사라질 것이다. 바쁠수록 여유를 가져라. 하늘과 땅은 고요하여 움직이지 않으나 그 작용은 쉬지 않고 해와 달은 밤낮으로 분주하게 움직여도 그 밝음은 오랜 세월 동안 변하지 않는다. 그러므로 사람은 한가한 때일수록 다급한 일에 대처하는 마음을 마련하고 바쁜 때일수록 여유 있는 마음을 가져야 한다. 긴장된 마음을 풀어주어라. 마음이 어둡고 어지러울 때는 가다듬을 줄 알아야 하고 마음이 긴장되어 굳어졌을 때는 풀어버릴 줄 알아야 한다. 그렇지 않으면 어두운 마음을 가다듬어 놓더라도 조바심 나는 괴로움은 다시 찾아온다. 즐기고 좋아함은 적당히 해라. 생각이 깊은 사람은 자신뿐 아니라 남에게도 후하여 이르는 곳마다 후하다. 생각이 얕은 사람은 자신에게뿐 아니라 남에게도 박대하여 부딪히는 일마다 척박하다. 사람은 평상시에 즐기고 좋아함을 너무 농염하게 해서도 안 되고 또한 너무 고적하게 해서도 안 된다. 모든 즐거운 것은 절반에서 그쳐라. 입을 즐겁게 하는 음식은 과하면 장을 상하게 하고 뼈를 썩게 하는 독약과 같다. 많이 먹지 말고 절반쯤에서 그쳐야 화를 면한다. 마음을 즐겁게 하는 쾌락은 모두가 몸을 망치고 덕을 잃게 하는 매개물이다. 깊이 탐닉하지 말고 절반쯤에서 그쳐야 뉘우침이 없다. 나보다 못하거나 나은 사람을 생각하라. 일이 뜻대로 되지 않을 때는 나보다 못한 사람을 생각하라. 원망하고 탓하는 마음이 저절로 없어진다. 마음이 게을러지려거든 나보다 나은 사람을 생각하라. 정신이 저절로 분발하게 된다. 너무 들뜨지 마라. 기쁨에 들떠 가벼이 승낙하지 말며 술 취함을 빙자하여 속내지 말라. 즐거운 마음에 들떠 일을 많이 하지 말며 고달프다 하여 끝맺음을 소홀히 말라. 처음이 어렵다고 꺼리지 마라. 뜻대로 되지 않는다고 근심하지 말며 마음에 흡족하다고 기뻐하지 마라. 오랫동안 무사하기를 믿지 말고 처음이 어렵다고 꺼리지 마라. 시작할 때의 마음을 생각해라. 일이 막혀 궁지에 빠진 고달픈 사람은 마땅히 처음 시작할 때의 마음을 생각해보라. 성공하여 만족한 사람은
반드시 그 일의 마지막을 미리 내오다 보아라. 고요 속의 고요함은 참 고요가 아니다. 고요한 곳에서 고요함은 참다운 고요함이 아니다. 소란함 속에서 고요함을 지켜야만 마음의 참다운 경지에 이를 수가 있다. 즐거운 속에서 즐거움은 참다운 즐거움이 아니다. 괴로운 가운데서 즐거운 마음을 얻어야만 마음의 참된 쓰임새를 볼 수 있다. 고요함 속의 마음을 살피면 진실이 보일 것이다. 밤이 깊어 인적 고요한 때에 홀로 제 마음을 살피노라면 거짓은 사라지고 진실만이 나타남을 깨닫게 된다. 이러한 속에서 자유자재한 마음의 움직임을 체득할 것이다. 진실이 나타났음에도 거짓이 사라지지 않음을 깨닫게 되면 이 가운데서 크나큰 부끄러움을 체득하게 될 것이다. 마음에 주체를 세워두어라. 바쁜 중에 한가로움을 얻고 싶으면 모름지기 한가한 때에 마음의 바탕을 찾아두어라. 시끄러운 중에 고요함을 얻고 싶으면 모름지기 고요한 때에 마음의 주체를 세워두어라. 그렇지 않으면 경우에 따라 변하고 일에 따라 흔들리지 않을 수가 없다. 내게 베푼 은혜를 잊지 말아라. 내가 남에게 베푼 것은 마음에 새겨두지 말고 나의 잘못은 마음 깊이 새겨두어라. 남이 내게 베푼 것은 잊지 말고 남에게 원한이 있거든 잊어버려라. 즐거운 얼굴과 부드러운 말씨로 가족을 대하라. 가정에도 하나의 참 부처가 있고 일상 속에도 하나의 참다운 도가 있다. 사람이 성실한 마음과 온화한 기운을 지니고 즐거운 얼굴과 부드러운 말씨로 부모 형제를 한 몸같이 하여 뜻이 통하게 되면 이는 숨을 고르게 할 것이며 내면의 참모습과 진리를 관찰하는 것보다 만배나 나은 것이다. 양보하고 나누어 주어라. 작고 좁은 길에서는 한 걸음쯤 멈추어 남을 먼저 가게 하라. 맛있는 음식은 3등분으로 덜어서 다른 사람에게 나누어 즐기게 하라. 이것이 세상살이의 가장 안락한 방법 중에 하나이다. 마음은 알 수 있게 하고 재주와 지혜는 알지 못하게 해라. 참된 사람은 마음을 하늘처럼 푸르고 태양처럼 밝게 하여 모든 사람이 알 수 있게 해야 한다. 그러나 자신의 재주와 지혜는 옥돌이 바위 속에 박혀 있고 진주가 바다 깊이 잠겨 있는 것처럼 남들이 쉽게 알지 못하게 하라. 스스로 운명을 만들어 가라. 하늘이 나에게 복을 박하게 준다면 나는 스스로의 덕을 두텁게 하여 이를 맞이할 것이고 하늘이 내 몸을 수고롭게 한다면 나는 스스로의 마음을 편하게 하여 이를 도울 것이며 하늘이 내 처지를 공공하게 한다면 나는 스스로의 도를 형통케 하여 그 길을 열 것이니 하늘인들 나를 더 어떻게 하랴. 제2장 마음의 본질. 마음을 쉬게 하면 나타나는 본성. 마음을 쉬게 하지 않고 본성만 보기를 구한다는 것은 물결을 헤치면서 달을 찾는 것과 같다. 뜻이 깨끗하면 마음도 밝아진다. 뜻을 맑게 하지 않고 마음이 맑기만을 바라는 건 모범이나 교훈이 될 만한 것을 찾으며 먼지를 도하는 것과 같다. 마음의 바탕은 곧 하늘의 바탕이다. 기쁨은 밝은 별과 경사스러운 구름 같고 분노는 진동하는 우레와 사나운 빛발과도 같다. 자비는 부드러운 바람과 다디단 이슬 같고 엄격함은 뜨거운 여름 햇볕과 찬 서리와도 같다. 어느 것 하나도 없을 수 있겠는가. 다만 때 맞추어 일어나고 쓰러져 조금도 거리낌이 없어야 한다. 그래야 하늘과 더불어 그 바탕을 함께할 수 있다. 인생을 보고 마음을 안다. 바람이 잠잠하고 물결이 고요한 가운데 인생의 참된 경지를 보고 맛이 담담하고 소리가 드문 곳에서 마음의 본 모습을 안다. 세상이 허상이며 만물은 나와 하나이다. 세상에
모든 것을 허상으로 본다면 부귀공명은 물론 내 육신까지도 잠시 빌린 것에 불과하다. 세상의 모든 것을 실상으로 본다면 부모 형제는 물론 세상 만물이 나와 한 몸이 아닌 것이 없다. 세상이 허상임을 알고 만물이 나와 한 몸임을 깨닫는다면 비로소 세상의 짐을 맡아 이끌어 나갈 수가 있고 세상의 속박에서 벗어날 수가 있다. 마음을 비워 두어야 진리가 와서 산다. 마음을 항상 비워두지 않으면 안 된다. 마음을 비워 두어야 정의와 진리가 그곳에 와서 산다. 마음은 항상 채워두지 않으면 안 된다. 마음이 충만해 있으면 무력이란 들어올 수가 없다. 자비심이 세상을 온화하게 한다. 하나의 자비심이 하늘과 땅 간의 화기를 빚을 것이며 한 마음의 결백은 향기로운 이름을 오랜 세월토록 밝게 드리울 것이다. 깨끗함과 더러움, 밝음과 어둠. 굼벵이는 더럽지만 매미로 변하여 가을 바람에 맑은 이슬을 마시고 썩은 푸른 빛이 없지만 반딧불로 변해서 여름밤을 빛낸다. 깨끗함은 항상 더러움에서 나오고 밝음은 항상 어둠에서 비롯되는 것이다. 맑은 생각, 조용한 기상, 평온한 마음. 고요한 가운데 생각이 맑으면 마음의 근본이 되는 바탕을 볼 수 있고 한가한 가운데 기상이 조용하면 마음의 참 기틀을 알게 될 것이다. 담백함 속에서 마음의 뜻이 평온하면 마음의 참 맛을 얻을 수 있다. 마음을 보며 도를 체험하는 데는 맑은 생각, 조용한 기상, 평온한 마음, 이 세 가지보다 나은 것이 없다. 100가지 복이 모여드는 사람. 성질이 조급하고 마음이 거친 사람은 한 가지 일도 이룰 수가 없다. 마음이 평화롭고 부드럽고 순한 사람은 100가지 복이 저절로 모여든다. 참 행복, 참 지식. 괴로움과 즐거움을 고루 겪고 그렇게 얻은 행복이 오래가고 의문과 믿음을 고루 겪고 거기서 얻은 지식이 참 지식이다. 사람들은 참된 즐거움을 모른다. 사람들은 명성과 높은 지위만을 즐거움인 줄 알지만 이름 없고 지위 없는 즐거움이 더 참된 즐거움인 줄 모른다. 사람들은 굶주리고 추운 것만이 근심인 줄 알지만 굶주리지 않고 춥지 않은 근심이 더 큰 근심인 줄은 모른다. 감정을 다스림이 화목을 이루는 길이다. 내 몸은 하나의 작은 하늘과 땅이다. 기뻐함과 노함에 허물 없이 하고 사랑하고 미워함을 법칙 있게 한다면 이것이 하늘과 땅의 이치에 순응하는 방법이다. 하늘과 땅은 하나의 거룩한 어버이다. 백성으로부터 원망이 없게 하고 일체의 사물에 근심이 없게 하면 이것이야말로 화목을 이루는 기상이다. 제3장 마음이 평온한 삶. 모든 것은 마음에서 비롯된다. 세월은 원래 길건만 마음 바쁜 사람이 스스로 짧다 한다. 하늘과 땅은 원래 끝없이 넓지만 마음 좁은 사람이 스스로 좁다 한다. 바람과 꽃, 눈과 달은 원래 한가롭지만 일에 바쁜 사람이 스스로 번거롭다 한다. 한가로운 즐거움이 가장 길다. 냉정해진 다음 열광했던 때를 생각해 보면 정열에 이끌려 분주함이 무익함을 알게 되고 번거로움에서 한가로움으로 들어가 보면 한가로운 즐거움이 가장 긴 것을 알게 된다. 몸과 마음을 자유롭게 해라. 명예와 이익의 다툼은 남들에게 맡기고 모두가 명예와 이익에 취해서도 미워하지 말라. 고요하고 담백함을 내가 즐기더라도 혼자 깨어있음을 자랑하지 말라. 이는 부처님이 이루는 것처럼 법에도 매이지 않고 공에도 매이지 않아 몸과 마음이 다 자유로운 것이다. 한가롭고 뜻이 넓은 사람. 길고 짧은 것은 한 생각에 달려있고 넓고
좁은 것은 한 마음에 달려 있다. 마음이 한가로우면 하루가 천년보다 길고 뜻이 넓은 사람은 좁은 방도 하늘과 땅 사이만큼 넓다. 진정한 마음을 기르는 방법. 욕정이 불길처럼 타올라도 문득 병든 때를 생각하면 그 기분은 식은재로 바뀌고, 명예와 이욕이 엿처럼 달다 해도 문득 죽음을 생각하면 그 맛은 납을 씹는 것과 같다. 사람이 병과 죽음을 걱정하고 생각하면 헛된 일을 버리고 진정한 마음을 기르게 된다. 모든 것은 생각하기 나름이다. 더위를 없앨 수는 없더라도 덥다고 괴로워하는 마음을 없앤다면 항상 몸은 서늘한 누대 위에 있을 수 있다. 가난은 없앨 수 없을지라도 가난을 근심하는 그 생각을 쫓으면 마음은 항상 안락한 집에 살 수 있다. 때묻고 속된 마음을 사라지게 해라. 숲속의 맑은 샘과 바위 사이를 거닐면 때묻은 마음은 어느덧 사라지고, 시소와 그림에 마음을 두면 속된 마음은 저절로 사라진다. 군자는 도락에 빠져 본심을 잃지 않고 그윽한 경지를 빌어 그 마음을 고른다. 재물보단 마음이 우선이다. 많이 지닌 사람은 많이 잃게 되니 부자가 가난한 사람의 근심 없음만 못하고, 높이 걷는 사람은 빨리 넘어지니 귀한 사람이 천한 사람의 편안함만 못하다. 마음에는 하나의 참된 경지가 있다. 사람의 마음에는 하나의 참된 경지가 있어 검은거나 피리가 아니어도 절로 고요하고 즐거워지며, 향을 피우거나 차를 다리지 않더라도 스스로 맑은 향이 일어난다. 생각을 맑게 하고 마음을 비우며 육체를 잊어야 비로소 그 속에 논일 수 있다. 마음의 기틀을 길러라. 마음이 잡히지 않았으면 번잡한 곳에서 발길을 끊어야 한다. 마음이 욕심낼 것을 보지 못하게 하고 마음이 흐트러지지 않게 하여 내 마음의 봄바탕을 맑게 해야 한다. 마음을 이미 잡았으면 다시 그 번잡한 곳으로 들여놓어 욕심낼 것을 보아도 어지럽지 않게 하여 원만한 마음의 기틀을 길러야 한다. 사람의 행복과 불행은 마음에서 이루어진다. 석가가 말했다. 욕심이 타오르면 그것이 곧 불구덩이고, 탐욕에 빠지면 그것이 곧 고해가 된다. 한 생각이 깨끗하면 사나운 불꽃도 연못이 되고, 한 마음이 깨달으면 배가 저 언덕으로 오를 수 있다. 생각이 조금만 달라도 경계는 크게 달라지니 어찌 삼가지 않을 수 있겠는가. 마음속의 동요는 없애기 어렵다. 자연의 추위와 더위는 피하기 쉬워도 인간 세상의 추위와 더위는 제거하기 어렵다. 인간 세상의 추위와 더위는 제거하기 쉬워도 마음속 추위와 더위는 제거하기가 어렵다. 내 마음의 추위와 더위를 없애기만 한다면 온몸이 화기로 가득 차서 가는 곳마다 저절로 봄바람이 불 것이다. 제4장 마음이 맑고 고요한 삶. 주변이 고요하면 마음이 맑아진다. 시끄럽고 복잡하면 평소에 밝던 기억도 흐릿하게 잊혀지고, 맑고 고요한 자리에 있으면 지난날 잊었던 것도 되살아난다. 고요함과 시끄러움이 조금만 나뉘어져도 마음의 밝고 어두움이 뚜렷이 달라진다. 몸은 한가롭고 마음은 고요하게 하라. 몸을 언제나 한가로움 속에 머물게 한다면 영욕과 득실 어느 것도 나를 어긋나게 할 수 없다. 마음을 언제나 고요함 속에 있게 한다면 시비와 이해 어느 것도 나를 어둡게 할 수가 없다. 마음을 고요하게 만들어라. 마음 고요하면 호랑이도 갈매기로 만들 수 있고, 개구리 소리도 아름다운 음악으로 들리나니 대하는 것마다 참 기틀을 보게 된다. 제5장 자연과 함께하는 삶. 자연을 자주 느껴보라. 발을 걷고 난간에 기대어 푸른 산이 구름을 토하고 푸른 물이 안개를 머금고 있음을 보면 천지가 자유자재함을 알 수 있다.
온갖 나무와 대숲 우거진 곳에 제비들 새끼치고 비둘기 울음으로 세월을 맞고 보냄을 보면 사물과 나를 함께 잊을 수 있다. 숲 사이 솔바람 소리와 돌 위의 샘물 소리도 고요히 듣다 보면 모두가 천지자연의 음악이고 풀숲의 안갯빛과 물속의 구름 그림자도 한가롭게 들여다보면 천지의 으뜸가는 문장이다. 자연과 어울려라. 눈 내린 밤, 달 밝은 하늘을 보면 어느덧 마음도 맑아진다. 봄바람에 온화한 기운을 만나면 마음도 또한 부드러워진다. 이처럼 자연과 사람의 마음은 한데 어우러져 조금의 틈도 없다. 눈에 보이는 게 진짜가 아니다. 꾀꼬리 울며 지저귀고 꽃들 만발해 산과 계곡이 아름답다 해도 모두 천지에 드러난 한때의 환경일 뿐이고 물이 마르고 나뭇잎 떨어져 파이며 돌과 벼랑이 양상하게 드러나면 그것이 바로 하늘과 땅의 참모습이다. 자연은 그대로가 좋다. 화분 속에 꽃은 생기가 없고 새장 속의 새는 자연의 멋이 없이 치근하다. 산 속에 꽃과 새가 하나로 어우러져 아름답게 마음껏 날아다니는 데서 유연한 묘미를 깨닫게 된다. 물고기는 물이 있음을 모른다. 물고기는 물을 얻어 헤엄을 치건만 물을 잇고 있으며 새는 바람을 타고 날 것만 바람이 있음을 모른다. 이를 알면 사물의 얽매임에서 벗어나게 되고 하늘의 묘한 작용을 즐길 수가 있다. 정신은 사물에 부딪혀 발동한다. 만물의 소리가 적적한 가운데 호련히 새 한 마리 우는 소리를 들으면 온갖 그윽한 정취가 일어난다. 모든 초목이 시들어 떨어진 뒤에 호련히 한 줄기 빼어난 꽃이 피어난 것을 보면 무한한 삶의 기운이 샘솟는다. 마음은 항상 메마르지 않고 정신은 사물에 부딪혀 발동하는 것임을 보아라. 자연의 참맛을 아는 사람. 바람과 꽃이 깨끗하고 눈과 달빛이 맑은 것은 오로지 고요한 마음지닌 이의 것이고 물과 나무가 무성하고 마르는 것과 배나무와 돌이 자라고 사라지는 것은 오로지 한가로운 사람만의 것이다. 산속에 살면 모든 것이 아름답다. 산속에 살면 가슴이 맑고 깨끗하여 대하는 사물마다 모두가 아름답다. 돌틈에 흐르는 샘을 만나면 마음의 때를 씻고 늙은 전나무와 매화 나무를 어루만지면서 굳센 기계를 일으킨다. 모래톱의 갈매기와 깊은 산속 사슴을 벗으로 삼으면 번거로운 마음을 잊어버린다. 그러나 한번 속세에 들게 되면 바깥 모든 사물과 상관하지 않더라도 이 몸은 어느새 부질없는 것이 된다. 제6장 참으로 옳은 말이다. 사람의 마음은 채우기 어렵다. 사나운 짐승은 길들이기 쉬워도 사람의 마음은 항복받기 어렵고 깊은 골짜기는 채우기 쉬워도 사람 마음은 채우기가 어렵다. 참으로 옳은 말이다. 참다운 나를 자각하고 발견하라. 세상 사람들은 자신만이 참된 것으로 알기 때문에 여러 가지 기호와 번뇌에 쌓인다. 옛사람이 이르기를 내가 있음을 모르면서 어찌 물건 귀함을 알겠는가. 다시 이르기를 이 몸이 내가 아닌 줄 안다면 번뇌가 어떻게 다시 침범할 수 있겠는가 하였다. 참으로 옳은 말이다. 끝낼 때를 찾으면 끝낼 수가 없다. 생각날 때 그치면 그만둘 수 있으나 만약 그만둘 곳을 찾는다면 아들, 딸 모두 혼인시켜도 남은 일은 또 있다. 스님과 도사가 좋다고 하지만 그 마음으로는 깨달을 수가 없다. 옛사람이 말했다. 당장 쉬면 쉴 수 있지만 끝날 때를 찾는다면 끝날 때가 없으리라. 참으로 옳은 생각이다. 마음은 일 없을 때 쾌적하다. 우연히 뜻에 맞는 것이 아름다운 경지를 이루고 천연에서 나온 것이라야 참된 맛이 있다. 만약 조금이라도 배치를 고쳐놓으면 그 맛은 곧 줄어든다. 백낙천이 말했다.
마음은 일없을 때가 쾌적하고 바람은 저절로 불어올 때 맑다. 참으로 의미 있는 말이다. 제 7장 올바른 삶. 통찰력을 길러라. 사물 속에 깃든 참된 맛을 깨달으면 오호의 풍경도 마음속에 들어오고 눈앞에 있는 자연의 기틀을 깨달으면 천고의 영웅들도 소나기에 들어온다. 눈앞의 일에 만족하라. 눈앞의 일에 만족하면 그곳이 신선히 사는 곳이지만 만족할 줄 모르면 속세이다. 세상에 나타나는 모든 인연은 잘 쓰는 사람에겐 싱싱하고 힘찬 기운이 되고 잘못 쓰는 사람에겐 독살스러운 기운이 된다. 무엇이든 적당한 것이 좋다. 사람이 지나치게 한가하면 쓸데없는 생각이 몰래 생겨나고 지나치게 바쁘면 본성이 나타나지 않는다. 군자는 심신의 근심을 지녀야 하며 풍월의 취미도 즐겨야 한다. 근심 없는 기쁨은 없다. 자식이 태어날 때 어머니가 위태롭고 돈이 쌓이면 도둑이 엿보니 어느 기쁨이든 근심 아닌 것이 없다. 가난은 근검하여 절약하게 하고 병은 몸을 보호하게 한다. 어느 근심이든 기쁨 아닌 것이 없다. 통달한 사람은 순탄함과 어려움을 같이 보고 기쁨과 근심을 모두 잊는다. 사람이란 무슨 일이든 하나를 줄이면 곧 하나를 초월한다. 사귐을 줄이면 시끄러움을 면하고 말을 줄이면 허물이 적어지며 생각을 줄이면 정신이 소모되지 않고 총명을 줄이면 본성을 보존할 수 있다. 사람들이 날로 줄이기를 원하지 않고 오직 더하기를 원하는 것은 스스로의 삶을 속박하는 것이다. 한 걸음 물러서라. 앞다투면 길은 좁으니 한 걸음만 물러서면 한 걸음이 넓어진다. 곱고 진한 맛은 짧으니 조금만 맑고 담백하게 하면 저절로 그만큼이 길어진다. 나아갈 때 물러섬을 생각하라. 나아갈 때 물러섬을 생각하면 진퇴양난 재앙을 면할 수 있고 손을 댈 때에 손 뗄 것을 생각하면 호랑이 타는 위태로움을 벗을 수 있다. 만족할 줄 알아라. 탐욕이 많은 자는 금을 주면 옥이 없음을 한탄하고 공의 자리에 앉히면 지후가 되지 못한 것을 불평한다. 이는 권세와 부귀의 자리에 있으면서도 거지 행세를 하는 것과 다르지 않다. 그러나 만족할 줄 아는 사람은 명아주국도 고기나 쌀밥보다 달게 여기고 배옷도 털옷보다 따뜻하게 여기나니 서민이면서도 왕공을 부러워하지 않는다. 내 것이란 건 없다. 요부가 이르기를 지난날 내 것이라 하던 것이 오늘 오히려 다른 이의 것이 되었으니 오늘의 내 것이 뒷날 누구의 것이 될 것인가 라고 하였다. 사람이 항상 이런 생각을 가진다면 가슴속 무거운 짐을 풀어놓을 수가 있다. 힘들어도 열정을 잃지 마라. 바쁘고 시끄러운 때라도 한 번쯤 냉정한 눈으로 바라보게 되면 괴로운 마음을 덜 수 있다. 아무리 어려운 때라도 열정을 지니고만 있으면 참된 취미를 얻을 수 있다. 지나치게 애쓰지 마라. 이루어 놓은 것은 반드시 무너지게 되는 것을 안다면 이루려는 마음을 지나치게 굳히지 않을 것이고 삶이란 반드시 죽는 것임을 안다면 삶을 보존하기 위해 지나치게 애태우지 않을 것이다. 조급해하지 마라. 오래 엎드려 있는 새는 반드시 높이 날고 먼저 핀 꽃은 홀로 일찍 시든다. 이것을 알면 발을 헛디딜 근심도 없을 것이고 조급한 마음도 사라지고 말 것이다. 현재에 충실해라. 오늘날 사람들은 오로지 무념을 구하지만 끝내 무념에 이르지는 못한다. 지난 생각에 마음 두지 말고 앞으로의 생각을 미리 하지 말며 현재에 있는 일만 하나하나 처리해 나가면 자연히 무념으로 들어갈 수 있다. 죽은 뒤에는 어떤 모습일지 생각해 보라. 이 몸이 태어나기 전에는
어떤 모양이었을까를 생각해 보라. 또 이 몸이 죽은 뒤에는 어떤 모습이 될까 생각해 보라. 그러면 모든 생각이 타버린 재가 되어 한 조각 본성만이 쓸쓸히 남아 만물 밖에 절대의 경지에서 거닐게 되리라. 평범한 삶이 안락한 삶이다. 한 곳에 즐거운 경지가 있으면 다른 한 곳에는 즐겁지 않은 경지가 있어 서로 상대를 이룬다. 좋은 광경이 있으면 또 하나의 나쁜 광경이 있어 서로 비교를 이룬다. 평범한 음식으로 벼슬도 권세도 없이 사는 것이 참으로 안락한 삶의 방식이다. 제8장 자연에서의 배움. 자연에 깨달음이 있다. 우짖는 새소리나 벌레 소리는 모두 다 이심전심의 비결이고 아름다운 꽃잎도 풀빛도 모두 도의 문장이다. 배우는 이는 마음을 밝게 하고 가슴속을 영롱하게 하면 듣고 보는 것마다 깨달음이 있다. 자연을 거니로라. 높은 곳에 오르면 마음이 넓어지고 시냇가에 서면 뜻이 멀어진다. 눈비 오는 밤에 책 읽으면 정신이 맑아지고 언덕에 올라 시 읊으면 흥취가 높아진다. 자연의 소리를 느껴보라. 대나무 울타리 밑에 호련히 개 짖고 닭 우는 소리 들리니 황홀한 구름 속 세상에 머무는 것 같고, 서재 안에서 매미 소리와 갈까마귀 소리를 들으니 마침내 고요 속의 천지를 안다. 자연과 어울려라. 새벽 창가에서 주역을 읽고 솔숲의 이슬로 붉은 목을 간다. 한낮에 책상 앞에 불경을 듣노라면 대숲 바람이 경세를 울린다. 흥겨움이 때맞추어 일어나 맨발로 풀밭을 거닐게 되면 들새도 겁내지 않고 벗이 된다. 경치가 마음에 들어 꽃지는 아래 옷깃 헤치고 앉게 되면 흰구름도 말없이 다가와 머문다. 모든 것을 자연에 맡겨라. 새끼줄로 톱질해도 나무가 잘라지고 물방울이 떨어져 돌을 뚫는다. 돌을 배우는 사람은 모름지기 힘써 구하라. 물이 모이면 개천을 이루고 참외는 익으면 꼭지가 떨어진다. 돌을 얻으려는 사람은 모든 것을 자연에 맡겨라. 몸과 마음은 흘러가게 두어라. 몸은 매이지 않은 배와 같이 하여 가고 멈춤을 흐름에 맡겨두고, 마음은 이미 재된 나무와 같이 하여 칼로 쪼개거나 향을 바르거나 아랑곳하지 마라. 물은 흘러도 소리가 없다. 물은 흘러도 소리가 거기에 넘나니 시끄러운 곳에서 고요함을 느끼는 맛을 얻어라. 산이 높아도 구름은 거리끼지 않나니 위에서 나와 물어 들어가는 기틀을 깨달으라. 잎이 지면 뿌리에서 싹이 돋아난다. 계절은 비록 엄동이지만 마침내 동지가 되면 봄 기운이 감돈다. 죽음의 기운 가운데에도 항상 생성의 뜻이 앞서는 것, 이것이 바로 천지의 마음이다. 고요한 밤에 종소리 맑고 높아라. 비개인 뒤에 산빛을 보면 경치 더욱 새로우며, 고요한 밤에 종소리를 들으면 그 소리는 더욱 맑고 높다. 가난해도 욕심이 없으면 그곳이 신선히 사는 것이다. 갈대꽃 잎을 덮고 눈밭에 누워 구름 위에 잠을 자도 밤 기운은 능히 막을 수 있다. 술잔을 들고 바람을 노래하고 달빛을 희롱하면 세상의 온갖 더러움을 모두 떨쳐낼 수 있다. 사람의 마음은 흔히 흔들릴 때에 본성을 잃게 된다. 만약 한 생각이라도 일어나지 않는 채로 맑고 고요히 앉아 있으면 구름이 위로 한가로이 함께 떠나가고, 빗방울 떨어지면 맹연이 맑아지며, 새가 울면 혼연이 즐거워하고, 꽃이 지면 뚜렷이 깨달을 수가 있다. 어느 곳인들 참된 경치가 아니고 어느 것인들 참된 작용이 아니겠는가. 보이는 모든 것은 끊임없이 변한다. 머리칼 빠지고 이빨 성그러지는 것은
허무한 형체의 시들어짐에 맡겨두고 새는 노래하고 꽃이 핀 곳에서는 자연의 참된 진리를 알라. 형체보다 정신을 중시하라. 글자가 있는 책은 읽으면서도 글자가 없는 책은 읽지 못하고 줄 있는 검은고는 탈 줄 알면서 줄 없는 검은고는 탈 줄 모른다. 형체 있는 것만 쓸 줄 알고 그 정신은 쓸 줄 모르니 검은고와 책의 참맛을 어찌 알겠는가. 시흥은 자연에서 생겨난다. 시상은 페릉교 다리 위에 있으니 나직이 읍절이여 숲과 골짜기가 문득 호연해지고 맑은 흥취는 경호 호숫가에 있으니 혼자 거닐면 산과 시냇물이 서로 비춘다. 도의의 삶에는 변덕이 없다. 세속을 떠난 숲속에는 영화도 오욕도 없고 도의의 길 위에는 인정의 변화가 없다. 밝은 지혜가 있어야 밝은 마음이 생긴다. 산하와 대지도 작은 티끌에 속하는데 하물며 티끌 속에 티끌에 있어서야 사람의 몸뚱이도 물거품과 그림자에 지나지 않는데 하물며 그림자밖에 그림자에 있어서야 아주 밝은 지혜가 아니고서는 밝은 마음이란 있을 수 없다. 제9장 지혜롭고 덕이 많은 사람. 하늘의 순리를 받아들이는 사람. 하늘의 기밀은 아무도 측량하지 못한다. 눌렀다가는 펴고 폈다가는 다시 누른다. 이것은 영웅들을 조롱하고 호걸들을 뒤엎어 놓는다. 그러나 군자는 천운이 역으로 와도 순리로 받아들이고 평온함 속에서 위태로움을 생각하기 때문에 하늘도 마음대로 할 수가 없다. 침묵하는 사람. 10마디 말 중에 9마디가 맞아도 반드시 신기하다 칭찬하지 않지만 단 한 마디라도 맞지 않으면 비난의 목소리가 사방에 가득 찬다. 10가지 계획 중에서 9가지가 이루어져도 공을 돌리려 하지 않으면서 한 가지만 실패해도 비난하는 목소리가 사방에 가득 찬다. 군자가 차라리 침묵할지언정 떠들지 않으며 모르는 척할지언정 아는 체 하지 않는 것은 그 때문이다. 깨끗하고 마음 높은 사람. 권력과 명예, 이익과 사치를 가까이 하지 않는 사람은 깨끗하다. 그것을 가까이 하더라도 물들지 않는 사람은 더욱 깨끗하다. 권모술수를 모르는 사람은 마음이 높은 사람이다. 그것을 알더라도 사용하지 않는 사람은 더욱 마음이 높은 사람이다. 소박하고 소탈한 사람. 세상 일의 경험이 깊지 않을수록 그만큼 때묻지 않을 것이고 세상 일의 경험이 깊을수록 남을 속이는 재주 또한 깊어진다. 그러므로 군자는 능란하기보다는 차라리 소박한 것이 낫고 치밀하기보다는 오히려 소탈한 편이 낫다. 지위에 흔들리지 않는 사람. 그가 부를 내세우면 나는 인을 내세우고 그가 지위를 내세우면 나는 의로움을 내세운다. 군자는 본디 지위에 농락되지 않는다. 사람이 힘을 모으면 하늘을 이기고 뜻을 하나로 하여 한결같으면 기질도 바꿀 수 있다. 때문에 군자는 조물주의 틀 속에 갇히지 않는다. 그림자를 남기지 않는 사람. 바람이 성긴 대숲에 불어와도 바람이 지나가면 그 소리를 남기지 않고 기러기가 차가운 연못을 지나가도 기러기가 지나가고 나면 그 그림자를 남기지 않는다. 군자 또한 일이 생기면 비로소 마음이 나타나고 일이 지나고 나면 마음도 따라서 비워진다. 지조를 지키는 사람. 마음이 청렴결백한 사람은 반드시 사치한 자의 의심을 받고 엄격한 사람은 흔히 방종한 자의 미움을 받기 마련이다. 그러나 군자는 어떤 경우에도 일말의 지조도 변함이 없어야 하고 지나치게 엄격함을 드러내지 말아야 한다. 준비되어 있는 사람. 쇠퇴해 가는 모습은 흥성함 속에 있고 생동하는 움직임은 쓰러지는 가운데 있다. 그러므로 군자는 편안할 때에 참 마음을 굳게 지켜 후환을 얻게 하고 이변을 당했을 때 100번을 참아 성공을 도모해야 한다.
위로해 줄 수 있는 사람. 군자로서 가난하여 물질적으로 사람을 도울 수 없더라도 어리석음으로 방황하는 사람에게 한마디 말로 깨우쳐주고 위급하고 곤란한 처지의 사람에게 한마디 말로써 풀어줄 수가 있다면 이 또한 무량한 공덕이다. 더러움도 용납할 수 있는 사람. 더러운 땅에서는 초목이 무성하지만 물이 너무 맑으면 항상 고기가 없는 법이다. 그러므로 군자는 때묻고 더러움도 용납할 도량을 가져야 한다. 깨끗함만 좋아하고 홀로 행하려는 절조는 지니지 말아야 한다. 마음을 쓸 줄 아는 사람. 군자는 환난을 당해도 근심하지 않으나 즐거운 때를 당하여 근심하며 권세 있는 사람을 만나 두려워하지 않으나 외로운 사람을 만나 마음 아파한다. 제10장 지혜롭고 덕이 많은 삶. 모든 일의 기초는 덕이다. 덕은 모든 사업의 기초가 되니 기초가 튼튼하지 않고서는 그 집이 오래갈 수가 없다. 평범한 덕행만이 온전한 평화를 준다. 은밀한 계략과 괴상한 버릇, 이상한 행동과 기괴한 재주는 세상을 살아가는 데 불행의 씨앗이 된다. 다만 평범한 덕행만이 본성을 온전히 하여 평화를 얻게 된다. 모든 건 내 마음에서 시작된다. 내 마음을 살펴 항상 원만하게 한다면 세상은 한 점 결함이 없는 세계가 될 것이며 내 마음을 열어놓아 항상 너그럽게 한다면 세상의 험악한 인정이란 저절로 사라질 것이다. 아름답고 참다운 덕. 청렴결백하면서도 너그럽고 어질면서도 결단력이 있으며 총명하면서도 지나치게 살피지 않고 강직하면서도 바른 것에만 치우치지 않는다면 굴을 바른 음식이 달지 않고 해산물이 짜지 않은 것과 같다. 이것이 바로 아름다운 덕이다. 고요한 가운데 힘찬 움직임을 가져라. 움직이기를 좋아하는 사람은 구름 속의 번개나 바람 앞에 흔들리는 등불과 같다. 고요함을 즐기는 사람은 불 꺼진 재나 마른 나뭇가지와 같다. 사람은 멈춘 구름이나 잔잔한 물과 같은 경지에서도 솔개가 날고 물고기가 뛰노는 기상이 있어야 하나니 이것이 바로 도를 깨우친 사람의 마음이다. 다양한 경험을 해라. 낮은 곳에 살아본 뒤에 높은 곳에 오르는 것이 위태로운 줄을 알게 되고 어두운 곳에 있어 보아야 밝은 곳으로 향하는 것이 눈부심을 알 것이며 고요함을 지켜 살아본 뒤에야 움직임을 좋아하는 것이 수고로움을 알게 되고 말없음을 겪고 보아야 말 많음이 시끄러운 것임을 알게 된다. 배울 때에는 정신을 집중해라. 배우는 사람은 정신을 가다듬어 뜻을 한 곳으로 모아야 한다. 만일 덕을 닦으면서 뜻을 사업이나 명예에 둔다면 진리의 깊은 경지에 다다를 수 없고 책을 읽으면서 읊조림이나 놀이에만 머문다면 결코 깊은 마음까지 다다를 수 없다. 맑은 취미를 가져라. 도와 덕을 닦아 나가면은 목석같이 굳은 마음을 가져야 한다. 만일 한번 탐내고 부러워하는 마음이 일어나게 되면 곧장 무력의 세계로 치닫게 된다. 세상을 구하고 나라를 다스리면은 흐르는 물이나 구름처럼 맑은 취미를 가져야 한다. 만일 한번 탐욕에 집착하게 되면 금방 위기에 떨어질 것이다. 도량과 식견을 넓혀라. 덕은 도량을 따라서 발전하고 도량은 식견으로 말미암아 성장한다. 그러므로 그 덕을 두텁게 하려면 도량을 넓혀야 하고 도량을 넓히려면 그 식견을 크게 해야 한다. 어떤 상황이든 죄를 짓지 마라. 간이 병들면 눈이 멀게 되고 콩팥이 병들면 귀가 들리지 않는다. 병은 사람이 볼 수 없는 데서 생겨서 반드시 사람이 볼 수 있는 곳에 나타난다. 그러므로 군자는 밝은 곳에서 죄를 짓지 않으려면 먼저 사람이 보지 않는 곳에서 죄를 짓지 말아야 한다. 마음을 가벼이 하지 마라. 군자는 냉철한 눈을 깨끗이 닦아야 하며
삼가 굳은 마음을 가볍게 움직여선 안 된다. 비좁고 급격한 마음을 버려라. 산이 높고 험준하면 나무가 자라지 못하나 골짜기로 감도는 곳에는 초목이 무성하다. 물살이 세고 급한 곳에는 물고기가 없지만 연못이 깊으면 물고기와 자라가 모여든다. 이처럼 지나치게 고상한 행동과 비좁고 급격한 마음은 군자로서 깊이 경계할 일이다. 서둘러 포기하지 마라. 예로부터 재앙은 은혜 속에서 자라나나니 만족스러운 때에 빨리 머리를 돌려 주위를 보라. 실패한 뒤에 오히려 성공할 수도 있나니 일이 뜻대로 되지 않는다 하여 서둘러 포기하지 마라. 욕심을 덜어내라. 사람으로서 뛰어나게 위대한 일은 못하더라도 세속의 정에서 벗어날 수 있다면 명사라 일컬을 수 있다. 학문을 연마하되 뛰어나게 공부하지 못하더라도 무력을 마음에서 덜어낼 수 있다면 성인의 경지에까지 이르게 된다. 분수를 넘거나 줄일 때를 알아라. 은총과 이익을 받는 데는 남의 앞에 서지 말고 덕행과 사업을 위하면은 남의 뒤에 처지지 마라. 받아서 누리면은 분수를 넘지 말고 닦아서 행하면은 분수를 줄이지 마라. 한 걸음 물러설 줄 알아라. 사람의 마음은 쉼없이 변하고 세상의 길은 험난하다. 가기 어려운 곳에서는 한 걸음 물러설 줄 알고 쉽게 갈 수 있는 곳에서는 공로를 양보하는 것이 옳다. 욕망에 물들지 말아라. 욕망에 관한 일은 쉽게 얻을 수 있다 하여도 손가락 끝에라도 물들게 하지 마라. 한 번이라도 가까이 하면 만길 낭떠러지로 떨어진다. 도리에 관한 일은 어렵다 하여 뒤로 물러서지 마라. 한 번 물러서면 천산이 가로막듯 멀어진다. 세상을 살아가면은 한 걸음 물러서라. 뜻을 세우려면 남보다 한 걸음 높이 서라. 그렇지 않으면 마치 티끌 속에서 옷을 털고 진흙 속에서 발을 씻는 것과 같으니 어찌 초탈할 수가 있겠는가. 세상을 살아가는 데는 한 걸음 물러서라. 그렇지 않으면 마치 분아비가 등불에 뛰어들고 순양이 울타리에 부딪히는 것과 같으리니 어찌 안락함을 바라겠는가. 이롭게 하되 바라지 마라. 은혜를 베푸는 사람이 안으로 자신을 의식하지 않고 밖으로 받을 사람을 의식하지 않는다면 한 알의 곡식도 만섬의 은혜가 된다. 남을 이롭게 하는 사람이 자기가 베푼 은혜를 따지고 보상을 바란다면 비록 아무리 많은 돈일지라도 한 푼의 공도 이룰 수가 없다. 얻은 만큼 베풀어라. 봄이 되어 화창하면 꽃들은 아름다운 꽃을 피우고 새들은 고운 노래를 지저빈다. 사람이 세상의 두각을 나타내어 부유하게 살더라도 좋은 말과 좋은 일 하기를 생각하지 않으면 100년을 살아도 하루도 살지 않은 것 같다. 의심하지 말고 바라지 마라. 어떤 일에 스스로를 바쳐 일하기로 했다면 다시는 그 일을 의심하지 마라. 의심하게 되면 결심한 자신의 의지에 부끄러움을 주게 된다. 남에게 무언가를 베풀었다면 그에 대한 보답을 바라지 마라. 보답을 바란다면 베풀었던 마음과 모든 것이 그릇된 것이다. 위선자가 되지 마라. 군자로서 위선된 것은 소인이 악을 거침없이 행하는 것과 같다. 군자로서 지조를 꺾는 것은 소인이 스스로의 잘못을 뉘우치는 것만도 못한다. 남을 들추지 마라. 남의 작은 허물을 꾸짖지 말고 남의 비밀을 들추어내지 말며 남의 지나간 과오를 마음에 두지 마라. 이 세 가지를 명심하면 스스로의 덕을 기를 수 있으며 또한 해를 멀리할 수 있다. 남의 단점은 덮어줘야 한다. 남의 단점을 들추어내어 다른 사람들에게 알린다면 단점으로서 단점을 공격하는 것에 불과하다. 사람에게 완고함이 있다면 타일러서 일깨워줘야 한다. 만약 성을 내서 그를 미워한다면 완고함으로 완고함을 구제하는 것에 불과하다. 남에게 휘둘리지 마라.
남의 속임수를 알면서도 말하지 않고 남에게 모욕을 받더라도 표현하지 않는다면 그 속에 무한한 뜻과 덕이 있다. 감사할 사랑은 참 사랑이 아니다. 부모가 자식을 사랑하고 자식이 부모에 효도하며 형제간에 아끼고 공경하는 마음이 지극할지라도 그것은 당연한 일일 뿐 감격할 일이 못 된다. 베푸는 이가 그것을 덕으로 자처하고 받는 이 또한 은혜로 여긴다면 그것은 곧 모르는 행인과 같게 되어 장사꾼의 마음과도 다를 바 없게 된다. 내세우지 않으면 허물도 없다. 아름다움과 추함은 함께 있어 서로 비교가 된다. 나 자신이 아름다움을 자랑하지 않는다면 누가 나를 추하다 하겠는가? 깨끗함과 더러움은 함께 있어 서로 비교가 된다. 나 자신이 깨끗함을 드러내지 않는다면 누가 나를 더럽다 하겠는가? 잘 따르지 않는 자는 내버려 두어라. 서둘러서 밝혀지지 않던 일도 너그럽게 하면 밝혀질 수가 있다. 조급하게 서둘러 분노를 불러들이지 마라. 사람을 쓰는 일에 잘 따르지 않는 자가 있지만 가만 놓아두면 저절로 따르는 수가 있다. 너무 엄하게 하여 그 완고함을 더하게 하지 마라. 생각나면 깨닫고 깨달으면 돌이켜라. 한순간의 생각이 사역의 길로 나아감을 깨닫게 되면 곧 되돌려 도리의 길로 나가게 하라. 생각이 나면 곧 깨닫고 깨달으면 재빨리 돌이키게 하라. 이것이야말로 불행을 행복으로 만들고 죽음에서 삶으로 되돌아오는 계기가 된다. 제 11장 마음을 비우는 삶. 마음에 평정심을 가져라. 마음에 바람과 물결이 없으면 가는 곳마다 푸른 산과 푸른 물이다. 본성 속에 천지 자연이 만물을 만들어 성장하는 기운이 있으면 이르는 곳마다 물고기 뛰고 솔개가 난다. 마음을 비우면 어디서든 행복하다. 마음에 욕심이 있는 사람은 차가운 연못에도 물결이 끌어올라 자연에 묻혀 살아도 고요함을 보지 못하고, 마음이 비어있는 사람은 무더위 속에서도 서늘한 기운이 일어 시장 한복판에 살아도 시끄러움을 모른다. 마음이 밝아야 한다. 천성이 맑으면 배고플 때 먹고 목마를 때 마시면서 모두 심신을 편안하게 하지만, 마음이 어두우면 선을 말하고 개성을 읊더라도 모두 정신을 희롱하는 헛수고일 뿐이다. 마음이 넓으면 집착하지 않게 된다. 마음이 넓으면 만정도 질그릇 같고, 마음이 좁으면 머리칼 한 올도 수레바퀴와 같다. 아웅다웅 살아 무엇하겠는가. 석화같이 빠른 빛 속에서 길고 짧음을 다툰들 그 세월이 얼마이며, 달팽이 뿔 위에서 자웅을 겨룬들 그 세계가 얼마나 크겠는가. 한가로움이 좋다. 명예를 자랑함은 명예에서 달아나는 것보다도 못하고, 일에 능숙한 것은 일을 줄여 한가로움보다도 못하다. 꽃은 떨어져도 마음은 한가하다. 옛 고승이 이르기를 대나무 그림자 섬도를 쓸어도 티끌은 움직이지 않고 달빛이 몸물을 뚫어도 물 위에는 흔적이 없다 하였다. 또 옛 선비가 이르기를 흐르는 물이 아무리 빨라도 주인은 고요하고 꽃은 떨어져도 마음은 스스로 한가하다 하였다. 항상 이러한 뜻을 가지고 사물을 본다면 몸과 마음이 얼마나 자유로울 것인가. 모든 것은 정신에 달려 있다. 정신이 넉넉하면 배 이불을 덮고도 천지에 화평한 생기를 얻고, 입맛이 넉넉하면 명아주국에 밥을 먹고도 인생의 담백한 참맛을 안다. 정신과 육체를 맑게 하라. 산속에 사는 선비는 청빈하여 그윽한 맛이 저절로 풍기고, 들에서 일하는 농부는 소박하여 천진한 모습을 그대로 지니고 있다. 만약 몸을 시장의 거강꾼으로 떨어뜨린다면 차라리 구렁텅이에 빠져 죽더라도 정신과 육체가
맑은 것만 못하다. 마음에 없으면 저절로 가깝다. 선종에서는 배고프면 밥 먹고 피곤하면 잠잔다 했고, 시지에서는 눈앞의 경치를 평범한 말로 나타낸다 했다. 대개 아주 높은 것은 아주 낮은 것에 깃들고, 지극히 어려운 것은 지극히 쉬운 것에서 나온다. 뜻이 있으면 오히려 멀고, 마음에 없으면 저절로 가깝다. 자신을 제어하라. 백낙천이 말하기를 몸과 마음을 다 놓아버리고 자연에 맡기는 것이 제일이다. 또 조보지가 말하기를 마음과 몸을 잡아 움직이지 않고 조용히 고요한 상태로 돌아가는 것이 제일이다라고 했다. 놓아버리면 넘쳐 미치광이가 될 것이고, 잡아두면 메말라 생기가 없어진다. 오직 심신을 잘 가누기 위해서는 자루를 잡고 놓는 것이 자유로워야 한다. 본성에 따라 자적하라. 무력에 얽매이면 인간의 삶이 애달픈 것임을 깨닫게 되고, 본성에 따라 자적하면 인간의 삶이 즐거운 것임을 깨닫게 된다. 애달픈 것을 알면 세속의 욕망이 꺼질 것이고, 즐거운 것을 알면 성인의 경지에 이를 수 있다. 재능이 너무 많을 필요 없다. 낚시질이 즐거운 일이지만 오히려 살리고 죽이는 마음이 있고, 바둑 장기가 맑은 놀이지만 승패를 다투는 마음이 있다. 보라, 일을 좋아하는 것은 일을 덜어내는 것만 못하고, 재능이 많은 것은 무능하여 천진난만 못하다. 하늘과 땅 차이지만 다를 바 없다. 의로운 선비는 천승의 나라를 사양하고, 탐욕스런 사람은 한 푼의 돈으로 다툰다. 인품이야 하늘과 땅의 차이지만 명예를 좋아함과 이익을 밝히는 것은 다를 것이 없다. 천자는 나라를 다스리기에 번뇌하고, 거지는 음식을 얻기에 부르짖는다. 신부는 하늘과 땅의 차이지만 초조한 생각과 초조한 목소리는 다를 것이 없다. 은자의 맑은 흥취는 유유자적함에 있다. 술은 권하지 않음으로써 기쁨을 삼고, 바둑은 다투지 않음으로써 이기는 것이며, 피리는 구멍이 없음을 좋게 여기고, 검은고는 줄이 없음을 고상하게 여기며, 만남은 기약 없음을 참됨으로 삼고, 손님은 마중과 배웅이 없으므로 편하다고 한다. 만약 한 번이라도 거칠에 이끌리고 형식에 얽매인다면 문득 속세의 고해에 떨어지고 만다. 깨달은 선비는 가는 곳마다 유유자적한다. 고요함을 즐기는 사람은 흰 구름과 그윽한 바위에서 도를 깨닫고, 영화로움과 이욕을 쫓는 사람은 아름다운 노래와 기묘한 춤에서 피곤을 풀지만, 깨달은 선비는 시끄러움과 고요함을 가리지 않으며 영화로움과 쇠퇴함이 없어 가는 곳마다 유유자적한다. 시끄러움 속에서 고요함을 찾아라. 고요함을 좋아하고 시끄러움을 싫어하는 사람은 사람을 피함으로써 고요함을 찾는다. 뜻이 사람 없음에 있으면 그것은 곧 자아에 집착하는 것이며, 마음이 고요함에 집착하면 이것이 곧 움직임의 근본이 됨을 모르는 탓이다. 어찌 남과 나를 하나로 볼 수 있겠으며 움직임과 고요함을 둘 다 잊을 수 있겠는가. 술은 적당히 취하는 것이 좋다. 꽃은 반쯤 핀 것을 보고 술은 조금만 취하게 마시면 참다운 아름다움이 그 속에 있다. 꽃이 활짝 피고 술에 흠뻑 취하게 되면 도리어 추악한 지경에 이르게 되니, 가득 찬 상태에 있는 이는 생각할 일이다. 욕심이 없으면 위기도 없다. 내가 영화를 바라지 않으니 이익과 복록의 달콤한 미끼와 근심이 없고, 내가 나서기를 다투지 않으니 벼슬살이 위기에 두려움이 없다. 부하다고 마음 편한 것이 아니다. 많이 지닌 사람은 많이 잃게 되니, 부자가 가난한 사람의 근심 없음만 못하고 높이 걷는 사람은 빨리 넘어지니, 귀한 사람이 천한 사람의 편안함만 못하다. 무력이 없다면 집착은 녹아 없어진다. 가슴 속에 반점의 무력도 없다면 집착은 이미 눈덩이가
화롯불에 녹고 얼음이 햇볕에 녹는 것과 같다. 눈앞에 한 조각의 밝은 마음이 있다면 언제나 다른 푸른 하늘에 있고 그림자는 물결에 있음을 볼 수가 있다. 욕심이 없으면 부족함이 없어진다. 좋은 차만 구하려 하지 않으면 차 주전자가 마르는 일이 없고 향기로운 술만 구하려 하지 않으면 술단지 또한 비는 일이 없다. 꾸밈 없는 검은고는 줄이 없어도 고르고 짧은 피리는 구멍이 없어도 항상 즐겁다. 세상에 물들지 말아라. 산나물은 가꾸지 않아도 스스로 자라고 들새는 기르지 않아도 스스로 살 것만 그 맛은 모두 향기롭고 맑다. 사람도 세상의 법에 물들지 않으면 그 맛은 비운하게 다를 것이다. 살고자 함이 죽음의 원인이다. 병든 후에 건강이 보배임을 알고 전난 뒤에 평화가 복임을 아는 것은 성견지명이 아니다. 복을 바라는 것이 재앙의 근본이 되고 살고자 욕심내는 것이 죽음의 원인인 것을 안다면 그것이 뛰어난 식견이다. 천성대로 살면 인생이 편해진다. 농사짓는 시골의 늙은이는 닭고기와 막걸리 이야기에 기뻐하지만 큰 연예의 고급 요리는 물어봐도 알지 못하고 무명 두루마기와 배잔방이를 이야기하면 좋아하지만 고급 예복은 물어보아도 알지 못한다. 그것은 천성이 온전하고 욕망이 담백하기 때문이다. 이것이 인생 제일의 경지이다. 떠나야 할 때를 알아라. 피리 불고 노래하여 한창 흥이 무르익은 곳에서 옷깃을 떨치고 자리를 뜨는 것은 벼랑을 노니는 달인처럼 부러운 일이다. 시간이 다 지났는데 아직 밤길을 서성이는 것은 속된 선비가 몸을 고통의 세계에 담그는 것처럼 우스운 일이다.